އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރިމަތީގަ އުޅެން ޖެހޭ ޙާލަތުގަ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ އުފެއްދެވި މަޤްޞަދު ބަޔާން ކުރައްވާ ވަޙީ ކުރާފަވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ދުނިޔޭގެ ޙަޔާތުގެ މަޤްޞަދު ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވަނީ އެކަލާނގެއީ މަރުވުމާއި ދިރުން އުފެއްދެވި ރަސްކަލާނގެ. އެއީ ތިބާމީހުންގެ ތެރެއިން ހެޔޮ ޢަމަލު ކުރަނީ ކޮންބައެއްތޯ އިމްތިޙާނު ކުރެވުމަށްޓަކައި. އެހެންވީމަ ކޮންމެ އިންސާނަކުވެސް މި އިމްތިޙާނުގެ ތެރޭގަ ޝާމިލުވާނެ. އެ އިންސާނާ ކުރިމަތީގަ އެކި ބާވަތުގެ ޙާލަތްތައް ކުރިމަތިވާނެ. މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ އިމްތިޙާނު ކުރެއްވުން. އޭގެ މައްޗަށް އިންސާނާގެ ދަރުމަޔާ ސަވާބު ކަނޑައެޅިފަވަނީ. އެ އިމްތިޙާނުތަކުގަ އޭނާ ޢަމަލުކުރާ ގޮތުގެ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، ވަފާތެރިކަމުގެ މައްޗަށް އެބައިމީހުންގެ ދަރަޖަ ސުވަރުގޭގަ ތަފާތުވެގެން ވަނީ. އަދި އެ އިމްތިޙާނުތަކުގަ ފޭލިވާ މީހުން ނަރަކަޔަށް ވެއްޓިގެން ދާނެ. އަޅުގަނޑުމެންނަށް މި އިމްތިޙާނުގަ ނުޖެހި ދުނިޔޭގަ ނޫޅެވޭ. ކޮންމެވެސް ކަހަލަ އިމްތިޙާނުތަކެއް އަޅުގަނޑުމެންނާ ކުރިމަތިލާން ޖެހޭނެ. އެކި މީސްމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވަނީ އެކި ބާވަތުގެ އިމްތިޙާނުތައް. އެކި މީހުން މަސައްކަތް ކުރާ ދާއިރާގެ ތެރެއިން، އެކި މީހުން މަސައްކަތް ކުރާ ބާވަތުން، އެކި އިންސާނުންނަށް އެކި ދަރަޖާގެ މުޞީބާތްތަކާ، އިމްތިޙާނުތަކާ، ފިތުނަތަކާ ކުރިމަތިލާން ޖެހޭ. އެއިން ކޮންމެ ޙާލަތެއްގަވެސް މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާގެ ކިބައިން އިމްތިޙާނާ ކުރިމަތިލުމުގަ ހުރީ ކޮންފަދަ ކިޔަމަންތެރިކަމެއްތޯ ބެއްލެވުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އިމްތިޙާނުތައް ކުރިމަތި ނުކުރައްވާވެސް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުންނާނެ ގޮތް އަޅުގަނޑުމެން ހެއްދެވުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވާ. އެކަލާނގެ އަޒަލީ ޢިލްމުފުޅުގަ އިންސާނުން ދުނިޔެ ފޮނުއްވީމަ އެ އިންސާނާ ޢަމަލު ކުރާނެ ގޮތް، އެ އިންސާނާއަކީ ބާއްޖަވެރިއެއްކަން ނުވަތަ އަބާއްޖަވެރިއެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވާ. އެހެންނަމަވެސް، އެކަލާނގެ ޢަދުލުވެރިކަން ބިނާވެފަ ވަނީ، އެކަލާނގެ ޢިލްމުފުޅުގެ މައްޗަށް އެއްވެސް އިންސާނަކަށް ޢަޒާބު ނުދެއްވުން. އިންސާނާ ދުނިޔެ ފޮނުއްވަވާ، އެ އިންސާނާ އިމްތިޙާނުތަކާ ކުރިމަތިވެ، އެ އިމްތިޙާނުތަކުގެ ނަތީޖާ އޭނާ އަމިއްލަ ލޮލުން ތަޖުރިބާކޮށް، އެއަށްފަހުގަ އޭނާގެ ޖަޒާ އޭގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވަނީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް އާޔަތެއްގަ މި އިމްތިޙާނުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. އިންސާނާގެ ވަނަވަރު، އިންސާނާގެ މިންވަރު ކަނޑައެޅުމަށްޓަކައި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކޮންމެ އެއްޗެއްވެސް އެއްޗެއްގެ ޙަޤީޤަތް މި އެނގެނީ އެއްޗަކަށް ހޫނުކޮށްލީ. އަޅުގަނޑުމެން ގެންގުޅޭ ގަހަނާގެ ބާވަތްތައް، އޭގެ ތެރޭގަ ރަން ރިހީގެ ބާވަތްތަކުގެ ތެރެއިން އެއްޗަކީ ޚާލިޞް ރަންތޯ ނުވަތަ ނޫންތޯ، އޭގަ ރަން ހިމެނެނީ ކިހާ ވަރަކަށްތޯ، ރިހި ހިމެނެނީ ކިހާ ވަރަކަށްތޯ، އެންމެ ފަސޭހަ އެނގޭނެ ގޮތަކީ އެއްޗަކަށް ހޫނުކޮށްލުން. އެއްޗެއް ވިރުވާލީމަ، ދެން އެއިން އެނގޭނެ ރަނަކީ އޭގަ ރަނުގެ ނިސްބަތަކީ ކޮބާކަން، އަދި އޭގަ ހުރި ރަނާ ނުގުޅޭ އަޅުގަނޑުމެންގެ ބަހުރުވައިން ނަމަ، ދަގުއި ބައި އެނގޭނީ ރަނގަޅަށް ހޫނުކޮށްލީ. އެހެންވީމަ، އިންސާނުގެ ތެރޭގަ އޭނާ އިމްތިޙާނެއް ކުރިމަތި ނުވަންޏާ، ވަރަށް ބޭރުފުށުން ވަރަށް ރީތިކޮށް އޮބާންކޮށް އުޅޭ މީހުން ދިރިއުޅޭ. އެހެންނަމަވެސް، އެ އިންސާނާއަކީ ކޮންފަދަ މީހެއްތޯ ރަނގަޅަށް އެނގި ކަށަވަރުވާނީ، އޭނާއަކީ ކޮން ދަރަޖައެއްގެ މީހެއްތޯ ކަށަވަރުވާނީ، އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނެއް ކުރިމަތި ކުރެއްވި. އެހިސާބުން ފެށިގެން އޭނާގެ ތަޤްވާވެރިކަމާ ދީންވެރިކަން، އޭނާގެ އަސްލު ހަގީގީ ސިފަ ފާޅުވެގެން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ، މި ހަގީގަތް ދުނިޔޭގެ ޙަޔާތުގަ އެނގިގެން ނޫނީ، ދުނިޔޭގެ ޙަޔާތުގަ އިންސާނާ ކާމިޔާބެއް ނުވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކުރިމަތި ކުރައްވާ ކަންތައްތަކަށް އޭނާ ކެތްތެރިކަމާ އެކުގަ މުޢާމަލާތްކޮށްގެން ނޫނީ، އެ އިންސާނާ ކާމިޔާބުގެ އަހުލުވެރިކަމުގަ ނުވާނެ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن عظم الجزاء مع عظم البلاء. މަތިވެރިވެގެންވާ ދަރުމަ ގުޅިފާވަނީ ބޮޑެތިވެގެންވާ މުޞީބާތްތަކާ ބަލާވެރިކަމާ. وإن الله إذا أحب قوما ابتلاهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤައުމެއް ދެކެ ލޯބިވެވޮޑިގެންފިކަމުގަ ވާނަމަ، އެބަޔަކު އިމްތިޙާނު ކުރައްވައި. فمن رضي فله الرضا. އެ ޙާލަތްތަކަށް ރުހި، އެކަލާނގެ ޖެއްސެވި ޙާލަތަކަށް ކެތްތެރިކަމާއެކު، ތަޤްވާވެރިކަމާ، ދީންވެރިކަމާއެކު، އެ ޙާލަތާ ކުރިމަތިލާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އޭނަ ލިބޭ ހުއްޓޭ. އެ ޙާލަތަކަށް އޭނާ ރުހިއްޖެކަމުގަ ވާނަމަ، އެ ނަތީޖާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އޭނަ ލިބުމޭ. ومن سخط فله السخط. އަދި އެ ޙާލަތަކަށް ނުރުހިއްޖެކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާވޮޑިގަތުން އޭނަ ލިބޭ ހުއްޓޭ. އެއީ އަޅުގަނޑުމެންގެ ވެސް އިންސާނަކަށް އެ އިމްތިޙާނުތަކުން ފިލާގެންނެއް ނޫޅެވޭނެ. އެހެންމަ އިންސާނާ ރުހުނަސް ނުރުހުނަސް އެ އިމްތިޙާނުތަކުގަ އޭނާ އުޅެން ޖެހޭނެ. އެއްގޮތަކީ އެއާމެދުގަ އޭނާ ރުހުން، އެއަށް އޭނާ ކެތްތެރިވުން، އަނެއްގޮތަކީ އޭނާ އެކަމާ ރުޅިއައުން. އޭނާ ކެތްތެރިވިކަމުގަ ވާނަމަ ސަވާބު އޭނަ ލިބޭނެ، ﷲ ގެ ރުއްސެވުން އޭނަ ލިބޭނެ. އަދި އޭނާ އެކަމަށް ރުޅިއަސް، އޭނާގެ މޫނު އަނބުރާލާފިކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޒާބަށް އޭނާ ހުށައެޅިގެން ދިއުން.